สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ มื้อนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาเห็นอยู่นี่เป็นประวัติของ อ.ปอยเปตเนาะค่ะ วันที่ 29 ที่ผ่านมา อ.ปอยเปตค่ะ 369 สามตัวบน สองตัว 03 วิ่งรูดเพิ่นเข้าไปสามตัวเดียวค่ะ สองตัวไม่เดินไม่เข้า สี่ตัว สามตัวเนาะค่ะ หลุดไปบ่เป็นหยัง เจ๊ตาเป็นกำลังแรงใจให้คือเก่าค่ะ อ.ปอยเปต กราบขอบบุญขอบคุณหลายๆ ที่ให้แนวทางมาวางทางช่องโดยดีเสมอมาเนาะค่ะ อ.ปอยเปต เดี๋ยวเจ๊ตาให้เบิ่งประวัติเพิ่นจักสองงวดเนาะค่ะ เบิ่งอีกงวดหนึ่ง ดูอีกหนึ่งงวดเนาะ ของเพิ่นก็เข้าไปอยู่ค่ะ วิ่งรูด วิ่งรูด อ.ปอยเปตบ่ทันหลุดเด้อค่ะ ยังเดินอยู่เนาะ ยังเดินอยู่ค่ะ มาไปใหม่ไปต่อกับเพิ่นวันที่ 31 31 เป็นวันสุดท้ายของปีเนาะค่ะ ลาวพัฒนา เป็นวันพุธ เฮามาโชคดี โชคดีส่งท้าย ส่งท้ายปีเก่าเนาะค่ะ กับแนวทาง อ.ปอยเปตเนาะ กราบขอบบุญขอบคุณหลายๆ แนวทาง อ.ปอยเปตวันที่ 31 เอฟซีเตรียมแคปหน้าจอค่ะ เตรียมแคปหน้าจอ เอฟซีของ อ.ปอยเปตเนาะ ไปต่อกับเพิ่นส่งท้ายปีเก่าเนาะค่ะ ส่งท้ายโชคหมานกัน แล้วก็โชคดีต้อนรับปีใหม่เนาะค่ะ กับ อ.ปอยเปตลาวพัฒนา วิ่งรูดค่ะ อ.ปอยเปตเพิ่นให้มา วิ่งรูด 2 กับ 7 สองตัวค่ะ สามหาง 25 29 75 สามตัวค่ะ สองหาง 252 5 529 สี่ตัวค่ะ สองหาง 7525 7529 สี่ตัวค่ะ สองหาง สามตัวกับสองหาง วิ่งรูดเพิ่นเด่น เด่นตัวเดียวค่ะ เด่นตัว 2 รอง 7 เด่น 2 รอง 7 ค่ะ สองตัวสามหาง เด่นท่อกันหมด เน้นท่อกันหมดค่ะ 25 29 75 สามตัวสองหางก็เน้นท่อกันค่ะ สามตัวสองหาง 525 529 เนาะ สี่ตัวค่ะ จับตามองเอฟซี อ.ปอยเปต สี่ตัวของเพิ่น อะไรก็เกิดขึ้นได้เนาะค่ะ สี่ตัวของ อ.ปอยเปตมีสองหาง 5725 7529 ค่ะ อะไรก็ไม่แน่นอนสำหรับแนวทางเนาะค่ะ ของ อ.ปอยเปตเพิ่นให้มาสองหางพุ้นเด้อค่ะ พี่น้องเอฟซี จับตามองกันค่ะ จับตามองแคปหน้าจอไว้แล้วไปลุ้นส่งท้ายปีเก่าต้อนรับปีใหม่เนาะค่ะ 31 2 ทุ่มครึ่ง เป็นวันพุธ โชคดีส่งท้ายปีเก่ากันต้อนรับปีใหม่ อ.ปอยเปตเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เป็นเพียงแนวทางเนาะ รับชมรับฟัง แคปหน้าจอค่ะ แคปหน้าจอแล้วแล้วไปต่อ แคปหน้าจอ อ.ปอยเปตแล้วแล้วเนาะ ไปต่อค่ะ ไปต่อ เลขล็อกอุดรค่ะ ล็อกอุดรค่ะ ล็อกอุดร วันที่ 29 ที่ผ่านมา เลขล็อกอุดร สามตัวบน 369 สองตัวล่าง 03 ล็อกอุดรค่ะ วิ่งรูดหลุด สองตัวหลุด หลุดค่ะ สามตัวก็หลุด กราบขอโทษขออภัยเอฟซีเลขล็อกอุดรเนาะค่ะ ที่แนวทางเพิ่นบ่เข้าบ่เดินเนาะ สองงวดติดค่ะ หลุดไป เจ จ๊ตาเป็นกำลังแรงใจให้เด้อค่ะ เลขล็อกอุดร กราบขอโทษขออภัยเอฟซีทุกท่านเนาะค่ะ ที่เข้ามารับชมรับฟัง ขออภัยแทนเลขล็อกอุดร แนวทางเพิ่นบ่เดินเนาะค่ะ มาไปต่อวันที่ 31 วันสุดท้ายของปีค่ะ มาโชคดีส่งท้ายปีเก่าต้อนรับปีใหม่กันกับเลขล็อกอุดรเนาะค่ะ เตรียมแคปหน้าจอค่ะ เอฟซีล็อกอุดร เตรียมแคปหน้าจอ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ กราบขอบบุญขอบคุณเลขล็อกอุดรหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เอาวิ่งรูดค่ะ เพิ่นให้มา 7 กับ 5 สองตัวสี่หางค่ะ สองตัวสี่หาง 73 72 59 58 เบิ้ลค่ะ 77 55 สามตัวค่ะ สามตัวสามหาง 758 572 558 วิ่ง เด่น 5 รอง 7 ค่ะ รอง 7 เด่น 5 ตัวเดียว วงกลมให้ 5 ตัวเดียวค่ะ สองตัวเน้น 72 กับ 58 สามตัวเน้นหางเดียวค่ะ 572 เลขล็อกอุดรค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่นเนาะ ชอบก็จัด ขัดก็ผ่าน พิจารณาเบิ่งเอาค่ะพี่น้อง ถ้าแคปหน้าจอไว้ เฮาก็เอาได้ไปเบิ่งเนาะ หลายๆ เซียน เบิ่งใส่กันพร้อม เอาที่เราชอบเนาะค่ะ ชอบแนวทางของเพิ่นก็แคปหน้าจอไว้ ไปลุ้นต่อไปใหม่ ไปต่อค่ะ แคปหน้าจอแล้วไปต่อเป็นของใคร ไทยมักหวยค่ะ ไทยมักหวย ลาวพัฒนาวันที่ 29 ที่ผ่านมาค่ะพี่น้อง 369 สามตัวบนค่ะ 03 ล่าง ของเพิ่นเข้าไปวิ่งรูด 6 ตัวหนึ่งอยู่ค่ะ 6 บนเนาะ สองตัวมาหนึ่งตัว วิ่งรูดเพิ่นยังบ่ทันหลุด ไทยมักหวย สองตัวไม่มา ไม่เข้า ไม่เดิน กราบขอโทษขออภัยแทนไทยมักหวยเด้อค่ะ ขออภัยเอฟซีแทนไทยมักหวยที่คู่ของเพิ่นบ่เข้าบ่เดินเนาะค่ะ ไม่มา หลุดไปเนาะ หลุดไป ให้เบิ่งสองงวดค่ะ ให้ดูสองงวด ประวัติไทยมักหวยหลุดไป หลุดแล้วหลุดเลย เก่าหลุดไปใหม่มาเนาะค่ะ ไปต่อ 31 ส่งท้ายปีเก่าต้อนรับปีใหม่ ส่งท้ายด้วยลาวพัฒนา โชคดีกันเนาะค่ะ 31 ไทยมักหวยค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มา 5 กับ 7 สองตัวค่ะ สองตัวสี่หาง 51 50 73 72 เบิ้ลค่ะ 55 77 สามตัวสามหาง 572 751 773 วิ่งรูดเพิ่นเด่น 5 ค่ะ รอง 7 เด่น 5 รอง 7 สองตัวเน้นสองหาง 51 กับ 72 ค่ะ 51 กับ 72 ค่ะพี่น้อง สองหางเนาะ สองตัว สามตัวค่ะ สามตัวของไทยมักหวย เน้นให้ที่ 572 เน้นให้หางเดียวค่ะ ชอบก็จัด ขัดก็ผ่าน กราบขอบบุญขอบคุณไทยมักหวยหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา โดยดีเสมอมาเนาะค่ะ บ่ว่าจะเข้าจะหลุด เพิ่นก็ให้มาวางทางช่องน้อยๆ ของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง สำหรับแนวทางไทยมักหวยเนาะค่ะ คลิปนี้ขอให้พี่น้องโชคดี ส่งท้ายปีเก่า แล้วก็ต้อนรับปีใหม่เนาะค่ะ กับวันที่ 31 เป็นวันพุธ 2 ทุ่มครึ่งค่ะ โชคดีส่งท้ายกันทุกคนเนาะ อให้พี่น้องมีความสุข แล้วก็มีสุขภาพร่างกายที่แข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ